얼핏 그냥 뭐 이 영상을 보시거나 뭐 책을 그냥 쓱 훑어보시는 분들은 뭐 고만고만한 자기계발서 똑같은 얘기 하는 거 아니야. 나도 뭐 자기계발서 뭐 100권, 200권 읽어봤는데 내 삶은 하나도 변하지 않더라. 네. 이렇게 말씀하시는 분도 있을 것 같아요. 그 이제 네, 많은 저도. 분들이 사실 네. 변하려고 책을 읽고 또 변하고 싶어서 이 영상을 본단 말이죠. 네. 근데 이제 내 삶이 그대로인 이유가 이제 그 원인이 무엇이라고 보세요? 사실 네. 지금 이 영상을 보고 있을 정도 시청자분들이면 진짜 열심히 사시는 분들일 거예요. 근데 답답함이 있으셨을 거예요, 항상. 그쵸. 이렇게 열심히 사는데 내가 의지가 약해서 그런가? 절대 아닙니다. 그냥 네. 사실은 사람들이 다 고생하고 네. 남들보다 더 노력해야 된다라는 거에 다 그렇게만 알고 있으니까 저는 그래서 영상을 지금 보고 계시다면 본인을 많이 믿어주셨으면 좋겠어요. 아, 나 무한한 능력이 있었어. 그냥 그렇게 받아들이시고 믿어주시면 좋을 것 같아요. 왜냐면 저는 학벌이 좋은 것도 아니고 회사를 1년 이상 다녀본 적도 없어요. 끈기도 좋지 않고 하기 싫은 건 죽어도 못하는 스타일인 거거든요. 그럼에도 불구하고 가기 싫은 곳에 가서 강의하고 하기 싫어도 강의할 때도 있죠. 왜냐면 먹고 살아야 되니까. 그렇죠. 근데 그렇게 지내왔는데 이제 내가 생각 훈련을 통해서 내 뇌를 바꾸는 방법 너무 간단합니다. 네. 너무 간단해서 화가 난다는 분이 계셨다 그랬잖아요. 화가 나. 네. 그냥 원하는 생각만 하면 뇌가 알아서 해준다. 무한한 능력을 나는 가지고 있다. 이거를 믿어주시면 좋을 것 같아요. 그 믿는다라는 걸 좀 더 구체적으로 말씀해 주시면 믿는다는 건 대체 어떤 걸까요? 사실 네. 생각만 해도 되는구나 라고 생각하시면 돼요. 너무 쉽지 않습니까? 근데 생각이 네. 내가 저것만 하면 성공할 수 있어. 저것만 하면이라는 게 없어요. 나는 성공할 능력이 있고 뇌가 알아서 해. 이렇게 그냥 나는 능력이 있고 나는 1,000억 원을 벌 수 있고 이미 벌었고 근데 그 생각을 하다가 뇌가 그것을 사실로 인지하는 순간 네. 뇌가 바뀌는 거죠. 그러면 믿음 체계가 완전히 바뀔 겁니다. 내가 바뀌면 이제 아까도 말씀해 주셨지만 내 행동이 바뀌고. 그냥 네. 이제 한번 이렇게 해보시면 좋을 것 같아요. 네. 나는 1,000억 원을 벌었다? 나는 능력이 있다. 왜냐면 예전에 제가 100번 쓰기 이런 거 할 때 문제가 뭐냐면 나는 1,000억 원이 있다예요. 네. 현재형으로 쓰라고 하니까. 네. 근데 있다라고 하는 순간부터 이제 싸움이 시작됩니다. 어떻게 있지? 누가 네. 주나? 나 없는데. 근데 맞아요. 그것도 이제 내면 언어긴 한데 네. 이게 제가 이제 내면 언어 프로그램에 완전 언어라는 것들을 만들었어요. 예를 들면 나는 1,000억 원을 벌었다. 나는 능력이 있다. 이게 완전 언어예요. 왜냐면 벌었다라는 것은 내 능력으로 벌은 거잖아요. 네. 그렇다라고 하면 내가 능력으로 벌 수 있게 내 능력이 올라가요. 그러니까 사람이 누가 봐도 재능이 있구나. 뭐 정말 열심히 사는구나 이렇게 보이는데 본인은 목표를 향해서 그냥 가고 있는 것 뿐이에요. 뇌가 알려주는 대로 에너지 넘치게. 그러면